麼儕打電話來呢？又係無看過个號碼。喂，你好，請問哪位尋？ 你好呢，歹勢，請問陳先生有在屋下無？ 係，𠊎係陳先生，仰般，你係麼儕呢？ 陳先生你好啦，𠊎這片係客家網路公司个服務人員，這下有收著你在𠊎兜網站項有注文一套个灶下用品，總金額係6800個銀，請問這兜資訊有正確無？ 灶下个用品，𠊎毋記得𠊎有買呢。 你在9月20用信用卡買三隻鑊仔，你有記得無？ 哦，三隻鑊仔，有有有，啊仰般形呢？ 係恁仔啦，因為𠊎兜網站系統操作關係，該日吼交易出兜仔問題，故所你這下帳號會分人重複扣款10擺呢。 哈？重複扣款？欸，恁樣都分人扣忒6萬零銀呢！𠊎這隻月个屋稅還吂納呢，拜託啊！ 陳先生，你毋使恁緊張啊！好得吼，𠊎兜有發現這隻問題，故所專登打電話來通知你。接下來，你愛按照𠊎講个去做，就做得當輕鬆摎多扣个錢拿轉去了。 好啦，承蒙你，承蒙你。恁接下來𠊎仰般做呢？ 該請問一下，你這下附近有提款機無？ 有有有，𠊎這附近仔有提款機。 愛麻煩你到提款機个面頭前，𠊎過教你仰般形來操作。記得囉，電話千萬毋好掛忒去。 好，無問題。毋過𠊎這下愛行過去，你可能愛等𠊎一下仔哦。 好，無問題。 歹勢，𠊎東西跌忒去了。 毋怕，你定定來。 歹勢呢，𠊎這下屋下人打電話來，𠊎等下正摎你聯絡好無？ 該𠊎2分鐘過後過打分你哦。 好，拜託你。喂，做麼个啦？𠊎這下有急事愛處理啦。 等下，你有麼个急事呢？ 人都摎𠊎講𠊎重複扣款呢，𠊎銀行啊，𠊎這下去提款機該片遽遽處理來。 哈？𠊎聽起來有兜毋著哦，𠊎試著怪怪呢。你自家愛較細義兜仔，𠊎聽起來異像係詐騙哦。 係哦，好啦，𠊎自家會細義啦，等下正聯絡哦。欸，你好，𠊎想愛請問一下哦，你係麼个單位个啊？ 𠊎這片係客家網路公司啊，仰般形呢？ 因為啊，銀行扣款這種事情啊，敢毋係銀行自家會打電話來分𠊎？ 照道理來講係恁樣無毋著，毋過仔，陳先生若个問題吼，若个狀況較特殊，故所仔愛請你到提款機个面頭前，𠊎較好摎你講清楚啦。 敢有可能你係詐騙集團个啊？ 陳先生，𠊎兜哪會係該兜無良心个恅仔呢？𠊎兜係驚吼，你分人扣忒多錢，故所專登打電話來提醒你呢。 毋過吼，𠊎試著聽起來盡奇怪呢無？對，盡奇怪，你聽有無？因為該提款機正會摎錢轉出去定定啊。喂？喂？喂？吼，好得哦，𠊎一等真哦，無，若聽你个話，𠊎錢都總下分你拐拐去了。 哇，正經好佳哉呢！好佳哉吼，阿芬啊，無分這詐騙集團分佢騙著呢，無吼辛苦賺著个錢，一下仔就無忒去了，著無啊？毋知大家啊，有接著這詐騙集團个電話个經驗無啊？𠊎相信大家應該都有自家處理个方式。毋過大家呢，對這生份个電話，定著愛有警覺性哦。像這下𠊎等个手機啊，智慧型个手機，有當多个app做得下載，著無啊？像有當多，來看一下，這毋知係麼儕个電話，佢就有這訊息顯示，知道這是誰打過來的，就是要提醒大家愛細義兜仔囉。像𠊎等啊，這下看著个影片一開始，對方个話乜當有禮貌，聽起來啊，乜算係當正常，無像壞人。故所，有成時可能乜毋會試著啊，這個人是不是怪怪的？是不是詐騙集團呢？毋過好得啊，阿芬个屋下人乜有提醒佢哦，因為有成時啊，𠊎一下仔很衝動个時節，下了決定，哦哦，這下个決定呢，係講毋好个時節呢，可能你就會後悔一輩子个著無啊。故所啊，講到這詐騙集團，也係接電話个時節，你都愛有這警覺心，因為這下啊，科技个進步，資訊越來越多，當然呢，有時候我們的資料也很可能會外洩哦，大家就愛細義兜仔了哦。好啦，這下分享了恁多，這下𠊎就共下來看一下，係講啊，接到無認識、無熟事个人个電話時節，你做得用哪兜个方式，用較禮貌个方式來回應對方呢？這下𠊎就共下來學習了。今晡日一開始愛教大家係麼个呢？就係哪裡找。客家話愛仰般講呢？𠊎俚會講哪位尋，哪位尋。南四縣愛仰般講呢？ 哪尋，哪尋。 無毋著，這就係哪裡找个意思哦。大家愛記得哦，尤其啊，這尋這隻字，你定著愛摎若个嘴揞起來哦。講一擺哦，哪位尋，哪位尋。表現到當好哦，這就係哪裡找个意思。比方講啊，𠊎一開始接到電話个時節，𠊎就會講：「欸，哪位尋？」也係呢，有成時啊，有人呢，來到若屋下，毋知佢係麼儕，你乜做得講：「欸，hello，哪位尋？」這个情境呢，乜做得恁樣用哦。接下來呢，𠊎俚會用層疊式个方式呢，教大家以下个客家話愛仰般講。接下來，𠊎就加兩隻字了哦。你做得較有禮貌个講：「請問哪位尋？」華語呢，就是「請問哪裡找？」這下，過摎𠊎共下來唸客家話哦。請問哪位尋？請問哪位尋？這係北四縣个講法，該南四縣愛仰般講呢？ 請問哪尋？請問哪尋？ 無毋著，恁樣講就著了。係毋係加兩隻字，請問哪位尋？恁樣就較有禮貌兜仔咧。故所啊，就恁樣層疊式的方式，大家是不是又學到一句話呢？接下來呢，𠊎俚過較難兜仔哦。你乜做得過較有禮貌个方式講：「你好，請問哪位尋？」華語呢的意思就是「你好，請問哪裡找？」過摎𠊎共下來唸客家話了哦。你好，請問哪位尋？你好，請問哪位尋？南四縣愛仰般講呢？ 你好，請問哪尋？你好，請問哪尋？ 無毋著，其實啊，講一句話个時節，逐隻字个發音就當重要了。你好，請問哪位尋？較難个字呢，就係在這尋這隻字，因為當多一開始學客家話个朋友，可能會講尋，無摎若个嘴揞起來，就爭當多了。故所定著愛記得，該這句話呢，其實就較有禮貌个方式。你乜做得接電話个時節，一開始講：「你好，請問哪位尋？」也係呢，別人呢，堵著你个時節，你又無認識佢。佢來到若个公司，也係來到若个屋下，你乜做得講：「你好，請問哪位尋？」接下來呢，他就有更多的回應方式來回應你了。恁樣个句仔呢，乜較有禮貌哦。該大家學會了以後，接下來呢，𠊎就共下來學一下電話詢問用語。第一呢，愛教大家个呢，就係有在家嗎？客家話愛仰般講呢？有在屋下無？有在屋下無？你乜做得講，有在屋下無？有在屋下無？該南四縣愛仰般講呢？ 有在屋下無？有在屋下無？ 講得當好哦。毋過這下可能會想講，欸，一下仔係屋下，一下仔係屋下，𠊎俚到底愛仰般講呢？其實啊，這屋下係因為連音的方式呢，講快一點的時候，它呢就會變調的感覺。故所呢，𠊎俚屋下、屋下、屋下，講較遽兜仔，就會變做這屋下个，著無啊？其實緊講个時節，你乜會試著，欸，當像較順兜仔哦。就像有成時𠊎俚學華語个時節，它也有很多變調的方式，意思呢是一樣的。該接下來呢，𠊎俚學會了以後，這有在家嗎？也要用層疊式的方式共下來學習。第二个呢，你乜做得加當多个稱謂，就係稱謂的意思。比方講，你愛尋麼儕，黃小姐，還係尋這兜誰誰誰的媽媽、爸爸，這兜稱謂加入去个時節，就過較清楚了。該接下來，𠊎俚共下來學一下這句話：陳先生有在家嗎？客家話愛仰般講呢？陳先生有在屋下無？陳先生有在屋下無？你乜做得恁樣講：陳先生有在屋下無？陳先生有在屋下無？南四縣愛仰般講呢？ 陳先生有在屋下無？陳先生有在屋下無？ 著哦，𠊎俚呢，北四縣跟南四縣都一起來學習，其實呢係當好个方式，大家乜講得當好哦。這下呢，講到這陳先生有在屋下無？其實呢，𠊎俚加了一個稱謂，是不是呢？主題就更加明確了呢？但是呢，這兜其中个標音，大家還係愛注意兜仔哦。比方講，𠊎俚會講屋下，屋下，這屋這隻字呢，就是屋子的屋。有在家裡嗎？我們的家這個字在客家話裡會說屋。但是呢，一開始𠊎俚學客話，當多人無這入聲字，也就是入聲字的時候，很多人會念成屋下、屋下，對不對？恁樣啊，就係毋著个方式哦，大家就愛記得了哦，定著愛有這入聲字，屋下、屋下，恁樣正係較標準个方式。該這下呢，𠊎加入了這稱謂以後，接下來呢，你就做得用這問候的用語，加兩隻字，大家這下乜有學著了哦，還記得請問要怎麼說嗎？請問陳先生有在家嗎？客家話愛仰般講呢？請問陳先生有在屋下無？請問陳先生有在屋下無？你乜做得恁樣講哦。請問陳先生有在屋下無？請問陳先生有在屋下無？南四縣愛仰般講呢？ 請問陳先生有在屋下無？請問陳先生有在屋下無？ 講得當好哦！其實啊，講到這屋這隻字呢，家裡的家，屋下的屋，其實呢，這隻字係當難發音个了哦。你愛仰般來看一下自家發个音有準無？你做得恁樣來測試一下。比方講，𠊎俚講屋下、屋下个時節，大家有發現到若个牙齒、牙齒是咬在你的嘴唇上面哦。屋下、屋下，係講你變做屋下、屋下，恁樣又係毋著个方式了哦。大家做得定定仔來練習，加油加油！該接下來呢，𠊎俚愛學一下𠊎俚電話急事的用語。講到呢，講急事个時節，其實啊，輒常就會用打電話个方式，著無啊？因為有成時這下傳訊息，可能當多人不讀不回，或是已讀不回，都有可能，著無？故所其實啊，打電話還係當重要个哦。一開始呢，𠊎就愛先摎大家共下來學習个係急事這兩個字。客家話愛仰般講呢？急事，急事。大家做得看得到，這急這隻字呢，它的標音呢是GIB。只要呢，以後你愛記得，看到這B這隻字，就愛記得摎若个嘴唇揞起來，閉起來，急事，急事。大家个發音都當好哦。接下來呢，𠊎俚就愛問大家一下，也係問若个朋友，問若个屋下人講：「哈，什麼急事啊？」愛仰般講呢？你做得恁樣講：麼个急事？麼个急事？意思呢，就是什麼急事。這麼个急事个情境愛仰般來用呢？比方講啊，有成時若个朋友，也係若个屋下人，緊打電話分你个時節，可能就有這急事了。該你就做得恁樣講：「喂，麼个急事啊？麼个急事啊？」接下來呢，你乜做得用較有禮貌个方式講：「你有什麼急事？」客家話愛仰般講呢？你有麼个急事？你有麼个急事？該當中个較重要个詞彙就係急這隻字了。一開始乜有提醒大自家，定著愛摎若个嘴唇，就是嘴唇，閉起來。你有麼个急事？乜做得講較遽兜仔，你有麼个急事？係毋係較有一息仔難呢？但是定定仔練習，其實就會進步當多了。比方講啊，有這主管，也係呢朋友，若屋下人緊在打電話分你个時節，𠊎相信啊，可能就有這急事，該你就做得用較有禮貌个方式講：「你有麼个急事？你有麼个急事？」你有什麼急事？來詢問他囉。還過啊，有成時啊，可能有兜人就當急、當急、當急，緊想愛打電話分你，毋過你就會當無閒著無？也係你在講話个時節啊，佢就緊想愛摎你講話，該你就做得講：「等一下，你有什麼急事呢？」客家話愛仰般講呢？等一下，你有麼个急事？等一下，你有麼个急事？大家呢就做得想看啊，你有哪兜个情境當中會用到這句話呢？因為啊，𠊎俚有成時用無共樣个口氣、無共樣个情境來講話語，其實啊就有無共樣个事情會發生了。大家呢就做得記著這句話。等一下，你有麼个急事，在𠊎俚日常生活當中當好用哦。該接下來，𠊎俚又愛來看一下，係講啊，堵著無熟事个人打電話落來个時節，大家還係愛用有禮貌个回應方式較好兜仔哦。比方講，接電話个問候語，其實呢係當重要个呢。像啊，𠊎頭擺細細个時節，就緊講禮貌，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 有幾重要啊！在打電話个時節，這小細節乜係當重要个哦。毋過除忒這生份人以外，打電話分親朋好朋友，乜係當輒常見个事情。像𠊎自家啊，係講啊，愛摎當熟事个朋友來約會个話，𠊎都會直接來打電話分對方講：「喂，今晡日有麼个事情啊？𠊎俚做得約出去下無啊？你兜無閒係無啊？今晡日有閒無啊？」這兜用打電話个方式係毋係較遽兜仔呢？但是有成時啊，毋係用自家个手機，哎喲，就會當容易毋記得對方个電話號碼仔啦。毋過接下來呢，𠊎就愛帶等大自家來看一下，係講啊，𠊎用電話來尋自家熟事个人，會用著哪兜輒常用个句仔呢？就分𠊎俚來看一下這當生趣个戲劇當中，佢兜又會發生哪兜个事情呢？等下又會教大家過較多、過較生趣又好用个客家話了。